గ్రామ స్థాయి నుంచి రాష్ట్ర స్థాయి ప్రజా ప్రతినిధుల అంతరంగాన్ని మీ ముందుంచాలన్నదే మా ఈ ప్రయత్నం. అంతేకాదు, జనం అభ్యున్నతి కోసం పాటుపడే నాయకుల కృషిని ఎలుగెత్తి చాటే కార్యక్రమానికి శ్రీకారం చుట్టింది మన పల్నాడు ప్రజానాడి. పెద్ద దిక్కు మనందరికీ మన గాయత్రి బ్రాహ్మణ సంక్షేమ సమాఖ్య పిలవగానే మన కార్యక్రమానికి విచ్చేసినటువంటి ఏపీ రాష్ట్ర అసెంబ్లీ డిప్యూటీ స్పీకర్ శ్రీ కోన రఘుపతి గారిని మాట్లాడుతూ కోరుతూ వారికి ఒకటే ఒక విన్నపం, ప్రభుత్వం ద్వారా కానీ బ్రాహ్మణ కార్పొరేషన్ ద్వారా నిధులు ఏదన్నా మంజూరికి మీరు కృషి చేయాలని కోరుతూ ఒక మాట చెప్పాల్సిగా కోరుచున్నాం. సభకి నమస్కారం. సభాధ్యక్షులు పెన్నెల్లి రామకృష్ణారెడ్డి గారు వారు మమ్మల్ని పరిచయం చేస్తూ ఒక జిల్లా వాళ్ళు, ఆ చివరి నేను, ఈ చివరి ఆయన. రాజకీయంలో మాకు సీనియర్ శాసనసభ్యులు, వయసులో చిన్నవాడైనా రాజకీయంలో దిట్ట. మరి ఈరోజు పెన్నెల్లి రామకృష్ణారెడ్డి గారు అడిగాక ఇంకా రాకపోయే సమస్య ఉండదు. ఏ పనులున్నా మిగతా పనులన్నీ కూడా పక్కన పెట్టే వస్తాం. ఈరోజు రాజకీయాల్లో మాకు కూడా ఈ జిల్లాలో ఒక సోదరుడిగా ఎప్పుడు కూడా నా మంచి కోరేటువంటి వ్యక్తిగా రామకృష్ణారెడ్డి అన్న ఎప్పుడు కూడా మా వెంట ఉన్నాడు. మరి ఆయనకి ఎప్పుడు కూడా రుణపడే ఉన్నాడు. ఈరోజు అలాగే రామకృష్ణారెడ్డిని మాట్లాడితే పక్కన తమ్ముడు ఎప్పుడు కూడా లక్ష్మణులాగా ఎప్పుడు రెడీగా ఉంటాడు. వెంకటరామ ఆయన సంబంధించుకుని లేవు. పెన్నెల్లి రామకృష్ణారెడ్డి కనబడితే ఎక్కడ ఉంటాడా అని చెప్పి వెంకటరామరెడ్డి గురించి చూస్తాం. అలా ఈరోజు మన బ్రాహ్మణ గాయత్రి సమాఖ్య హనుమంతరావు గారు అధ్యక్షులు, మిగతా సభ్యులు, మాకు మరొక సీనియర్ శాసనసభ్యులు మల్లాది విష్ణు గారు చెప్పినట్టుగా గత శాసనసభలో అయితే నేను ఒకడిని, ఈ శాసనసభలో ఇద్దరు అయ్యాం. యాక్చువల్గా నలుగురికి ఇచ్చారు, దురదృష్టవశాత్తు ఇద్దరు ఓడిపోయినా ఇద్దరం గెలిచాం. ఈరోజు మన వాదనని, మన సామాజిక అవసరాన్ని ఖచ్చితంగా జగన్మోహన్ రెడ్డి గారి దృష్టిలో ఎప్పుడు అవకాశం సందర్భం వచ్చినప్పుడల్లా మనం పెడుతూనే ఉన్నాం. దురదృష్టవశాత్తు ఒక కరోనా మహమ్మారి, ఇంత పెద్ద ఎపిడమిక్, మరి దాన్ని ఎదుర్కొన్నటువంటి ఒక యువ ముఖ్యమంత్రి, అనుభవం తక్కువైనా చిన్నవాడైనా మొట్టమొదటిసారిగా ముఖ్యమంత్రి స్థానంలో ఉన్న ఇంత పెద్ద ఉపద్రవాన్ని అవలీలగా మన ప్రాణాలని కాపాడుతూ దాటిచ్చినటువంటి గౌరవ ముఖ్యమంత్రి గారిని ఖచ్చితంగా ఆశీర్వదించాల్సిందే. మరి ఆయనకి మనం ఎంతో రుణపడి ఉన్నాం. ఇన్ని కష్టాలున్నా అంటే అదేదో కష్టం కానట్టుగా అనిపింది మనకి. మనిషికి సహజంగానే కొద్దిగా జ్ఞాపక శక్తి అంటే జ్ఞాపకం ఉంచుకోవాల్సిన కొన్ని వదిలేస్తుంటాం. నేను దాకా బయటికి రావడానికి భయపడి తెచ్చాం, బిక్కు అంటున్నాం, పక్కన వాడు తగ్గినా తుమ్మినా భయపడి తెచ్చాం. మరి ఆ స్థితి నుంచి ప్రాణాలు కాపాడితే చాలు అన్నటువంటి పరిస్థితి నుంచి నేను అది అయిపోయింది కదా, రోడ్లు ఏవి, ఇదేది అదేదని మళ్ళీ ఇప్పుడే మొదలుపెట్టాం. ఈరోజు ఒక పక్కన సంక్షేమ పరిపాలన, ఈ 2.5 సంవత్సరాల్లో పేదవాడి పక్షాన్ని నిలబడుతూ ప్రభుత్వాన్ని అద్భుతంగా నడిపిస్తున్నటువంటి ఒక ముఖ్యమంత్రి, ఇంకొక పక్కన ఏదో పప్పులు బెల్లాలు పంచినట్టుగా సంక్షేమ కార్యక్రమాలు జరుగుతున్నాయి, కానీ అభివృద్ధి ఏది అని ప్రశ్నించేటువంటి ఒక ప్రతిపక్షం. ప్రపంచంలో ఉన్నటువంటి ఎకనమిస్టులు అందరూ కూడా ఆంధ్రప్రదేశ్ వైపు చూస్తూ గౌరవ ముఖ్యమంత్రి గారు తీసుకుంటున్న నిర్ణయాలు ఎకానమీని ఏ రకంగా కాపాడుతున్నాయని వాళ్ళు ప్రశంసిస్తుంటే అర్థం కానిటువంటి, అర్థం పర్థం లేనటువంటి మరి విమర్శలు చేస్తూ ఈరోజు అభివృద్ధి గురించి మాట్లాడుతాము. సరే, వాళ్ళు అడిగేటువంటి అభివృద్ధి ఏదో
పిడుగురాళ్ళ నుంచి గురజాల దాకా వచ్చేటువంటి రోడ్లు కొన్ని గతుకుల రోడ్లు మేము చూసాం. రోడ్లు వేసుకోవాల్సిన సమయంలో ఏవి దాన్ని కాదని మనం అనట్లేదు. సమయం, సందర్భం, అవసరం, అనవసరం అనేటువంటి విషయాన్ని కూడా కొంచెం మనం దృష్టిలో పెట్టుకుని పోవాల్సినటువంటి సందర్భం. ఈరోజు రాష్ట్రం విడిపోయింది. ఈ రాష్ట్రం విడిపోయిన తర్వాత లోటు బడ్జెట్తో బయటకు వచ్చాం. 86,000 కోట్ల రూపాయలతో అప్పులు మనకి వారసత్వంగా మనకి ఈ రాష్ట్రానికి అప్పచెప్తే గత ప్రభుత్వంలో 2,88,000 కోట్ల రూపాయలు అప్పుని పెంచి వెళ్ళినటువంటి పరిస్థితి ఒక పక్క ఉంటే, మరి ఆ రోజు ఎవరు కూడా 2 లక్షల కోట్లు ఎందుకు అప్పు చేశారని అప్పుల గురించి ఎక్కడ మన చర్చ వినలేదు. ఇన్ని పత్రికలు ఉన్నా, ఇన్ని టీవీ ఛానల్స్ ఉన్నా 2 లక్షల కోట్లు అప్పులు చేశారనేటువంటిది ఎక్కడ కూడా ప్రస్తావన లేదు. ఈరోజు మరి దురదృష్టవశాత్తు మరి అన్ని మరి శక్తులు ఒక కూడినట్టుగా ఇవాళ చేసేటువంటి అప్పు గురించి ప్రత్యేకంగా జగన్మోహన్ రెడ్డి గారే అప్పు చేస్తున్నారన్నట్టుగా మనందరూ కూడా ఒక భావన కలిగే విధంగా చేస్తున్నటువంటి ప్రచారం ఏదైతే ఉందో ఇది చాలా దుర్మార్గం అని చెప్తాను. ఎందుకంటే సహజంగానే మనం ఇంత పెద్ద మ్యాండేట్ ఇచ్చి ఒక అధికారంలోకి వచ్చినటువంటి ప్రభుత్వంలోకి వచ్చినటువంటి ముఖ్యమంత్రి గారికి తప్పకుండా ఆయన ఏవైతే చెప్పారో అవి నిలబెట్టుకోవడానికి ప్రయత్నం చేయాలి. గత ప్రభుత్వాలైనా గత ముఖ్యమంత్రులైనా చేసినదే, చేయాల్సింది కూడా అదే. ఈరోజు ఏదో మన ఆంధ్రప్రదేశ్లో జగన్మోహన్ రెడ్డి గారు ఆయన ఒక్కరే అప్పు చేయట్లేదు. మిగులు ఉన్నటువంటి బడ్జెట్ ఉన్నటువంటి పక్కన ఉన్నటువంటి తెలంగాణలో కూడా ఈ 2.5 సంవత్సరాల్లో దాదాపు 2,80,000 కోట్ల రూపాయలు అప్పు చేశారు. సరే, మనం ఆనందమ్మ లాంటి వాళ్ళం, మనం పక్కన పెట్టేస్తే ఆ చివరికి వెళ్ళి కేరళలో చూస్తే అది కమ్యూనిస్ట్ పార్టీ చాలా జాగ్రత్తగా ఖర్చులకి మన ఆడంబరాలకి పోదు అని చెప్పేటువంటి ఆ గవర్నమెంట్లో కూడా దాదాపు ఈరోజు 4 లక్షల కోట్ల అప్పు ఉంది. ఇదేదో మన రాష్ట్రానికో మన పక్క రాష్ట్రాలకు కాదు. నిన్న కాకపోతే మొన్న అమెరికాలో చూసాం, వాళ్ళ కాంగ్రెస్ వాళ్ళు ఒప్పుకోకపోతే బ్యాంక్రప్ట్ అయ్యేటువంటి పరిస్థితి అమెరికా దేశానికి ఉంది. అంటే గత 2 సంవత్సరాల్లో ఈ కరోనా మహమ్మారి వల్ల ఏ రకంగా ఎకానమీ మీద ప్రభావం చూపించింది, ఏ రకంగా ప్రభుత్వాలు ఇబ్బంది పడుతున్నాయి అనేటువంటి అంశాన్ని ఎక్కడ కనపడనీయకుండా, దాని గురించి చర్చ పెట్టకుండా ఇక్కడ ఏదో ఒక జగన్మోహన్ రెడ్డి గారే ఒక మన ఆంధ్రప్రదేశ్లోనే అప్పులు చేస్తున్నట్టుగా చేస్తున్నటువంటి ప్రచారం చాలా దుర్మార్గం అనేది నా అభిప్రాయం. దయచేసి మనం అందరం కూడా అర్థం చేసుకోవాలి. విజ్ఞానటువంటి వాడు, తెలియనటువంటి వాళ్ళకి తెలియజేయాలనేటువంటి ఉద్దేశంతోనే దీన్ని ప్రస్తావన చేస్తాను. ఇకపోతే ఈరోజు నిజంగా చాలా ఆనందంగా ఉంది. పిన్నెల్లి ఎప్పుడు కూడా ఆ కుటుంబం మన వెంటుంది. వడ్డిచ్చేవాడు మనవాడైతే ఎక్కడ మన కడపందులో కూర్చుందా మనకు అగ్గుందని చెప్పి ఎప్పుడో 2009లో నేను వాగ్దానం చేస్తానని చెప్పి ఇప్పుడు గుర్తుపెట్టుకుని చేయాలా? చేయకపోతే అడిగేదేవాడు మనం ఎంత ఉన్నాం, ఇప్పుడు ఏంటి, ఎక్కడ కూడా మన ఓట్ల శాతం మన గురించి లెక్కేయకుండా ఒక మాట ఇచ్చాడు. మాకన్నా పెద్ద బ్రాహ్మణుడు ఆయన, పిన్నెల్లి రామకృష్ణ రెడ్డి గారు మహల్ బ్రాహ్మణుడు. నాకన్నా మరి ఎప్పుడు కూడా ఆయన భక్తిపరుడు, భగవంతుడిని నమ్మినటువంటి వ్యక్తి. 2009లో మీకు మాట ఇస్తే ఇవాళ మరి దాన్ని నిలబెట్టుకుంటూ ఏదో ఇచ్చాం కదా అని చెప్పి చేతులు దులుపుకోవడానికి ఎక్కడో లోపల ఎక్కడో ఇచ్చి చేతులు దులుపుకోవచ్చు. ఇక దాంతో వదిలిపెట్టచ్చు. ఇవాళ చక్కగా రోడ్డు పక్కన మరి 25 సెంట్లు స్థలం, అదేమన్నా ఏదో అరకొరగా కూడా ఇవాళ 25 సెంట్లు స్థలం, దీంట్లో కళ్యాణ మండపం, పక్కన అమ్మవారి గుడి. మనం బ్రాహ్మణులు అడిగేది ఉంటుంది, అడిగితే కళ్యాణ మండపం వాడుతాం, లేకపోతే అపరకర్మల భవనం వాడుతాం. అందుకని మనం అడిగేది కూడా ఏమి ఉండదు, అంతే కదా. మనకి పెద్ద వ్యాపారాలు లేవు, మన లేకపోతే ఇంకోటి చేసి అడిగేది కూడా లేదు. మనం అడిగేది ఆ రెండే అడుగుతాం. ఆ రెండింటిని కూడా ఈరోజు ఈ వేదిక మీద నుంచి ప్రస్తావిస్తే నిజంగా నాకు చాలా ఆశ్చర్యం ఇస్తుంది, ఆనందం కూడా ఇస్తుంది. నేను పక్కన అడుగుతున్నాను, ఎక్కడి నుంచి డబ్బులు ఇస్తున్నావా ఇక్కడ అంటే, ఒక పక్క స్థలం ఇస్తున్నాడు, ఇంకో పక్క 25 లక్షల రూపాయలు కాంపౌండ్ వాళ్ళు, ప్లస్ ఒక 15 లక్షల కాంపౌండ్ వాళ్ళు, 25 లక్షల భవనానికి మన సొంత డబ్బులు జేబులో మళ్ళీ ప్రభుత్వం చేతి ఇచ్చారు కదా ఊరుకోట్లా, మళ్ళీ 1 లక్ష రూపాయలు మళ్ళీ జేబులో తీసిస్తూనే ఉన్నాడు. అంటే ఇంత దాతృత్వం ఉన్నటువంటి వ్యక్తి మీకున్నడం చాలా మీరు చేసుకున్నటువంటి అదృష్టంగా నేను చెప్తాను. ఎన్నో సందర్భాల్లో మేము సహచర శాసనసభ్యులకి నేను కానీ మల్లాది విష్ణు కానీ సందర్భం వచ్చినప్పుడల్లా చెప్తూనే ఉన్నాం. సరే, మాకున్నటువంటి భూములు
ఆయన కాడికి అమ్ముకున్నాం, చదువులకి పెద్దపీట వేసాం, ఉద్యోగాలు చేస్తే చాలనుకున్నాం. ఆ పొలాలు స్థలాలన్నీ అయిపోయి నేను ఎప్పుడు చెప్తుంటాను, మా తాతకి 272 ఎకరాలు ఉండే విట్ట నా దగ్గరకు వచ్చినప్పుడు లేవు. 4 రోడ్లు ఇల్లు ఉండేది టా, నాకు వచ్చినప్పుడు అది లేదు, తెలుసులేదు. ఇలాంటి టాలు చాలామంది ఇళ్లలో ఉన్నాయి. అది స్వాతంత్ర సమర ఉద్యమంలో వదిలికొట్టుకున్నారు. మరి చదువుల గురించో ఆయన కాడికి మరి వాటన్నిటి కూడా అవగొట్టుకొని ఈరోజు ఏదో మనకు ఉన్నంతలో సర్వే జనా సుఖినో భవంతు మాకు అప్పచెప్పినటువంటి బాధ్యత ఈ సమాజాన్ని ఉద్ధరించాలని, సమాజానికి మంచి చెప్పాలని. సరే విన్నవాడు ఉన్నాడు, వినవాడు ఉన్నాడు, మీరు ఏం చెప్పక్కర్లేదు, మాకు అన్నీ తెలుసు అని చెప్పేటువంటి స్థితి కూడా వచ్చేసింది. సో మా ధర్మాన్ని మేము పాటించుకుంటూ ఎవరు మా మణి ఆచారం అనేది ఎవరికి ఇంకొకరికి ఇబ్బంది కలగకూడదు అనేటువంటి ఉద్దేశంతోనే నేను మల్లాది విష్ణు సందర్భం వచ్చినప్పుడల్లా శాసనసభ్యులందరికీ కూడా మనం ఇచ్చేటువంటి ఆ లేఅవుట్లోనే ఒక 2 రోడ్లు అవసరమైతే అవసరాన్ని బట్టి ఒక రోడ్డు, 2 రోడ్లు, 3 రోడ్లు ఒక పక్కకి కేటాయించండి, ఏదైనా అపార్ట్మెంట్స్కి ఇస్తే ఒక బ్లాక్గా ఇవ్వండి అని మేము అడిగితే అసలు మా ఇద్దరు ఆలోచనలు మించి ఈరోజు ప్రత్యేకంగా 121 మందికి సరిపోని ఒక లేఅవుట్, సపరేట్ లేఅవుట్ తయారు చేసి మరి ఇవ్వటం అంటే అది మామూలు విషయం కాదు కదా. దట్ ఈస్ ది కమిట్మెంట్. ఒకటి చేసేటప్పుడు మనసు పెట్టి చేయాలి. అది చేసేం లేనట్టు చేస్తే అలాగే ఉంటుంది. ఈరోజు ఆయన శాసనసభ్యుడిగా ఉన్నా లేకపోయినా మన జీవితాంతం ఈరోజు ఈ కళ్యాణ మండపంలో వచ్చిన ప్రతి నిమిషం ఆ కుటుంబాన్ని ఆశీర్వదిస్తూనే ఉంటాం. అటువంటిది మనకున్నటువంటి ఆ కొద్ది దానికే మనం సంతృప్తి చెందేటువంటిది మన జాతి. కాబట్టి ఇవాళ ఇంత పెద్ద సహాయం చేశాక తప్పకుండా ఆయన్ని మరి గౌరవ ముఖ్యమంత్రి గారిని, ఎందుకంటే ముఖ్యమంత్రి గారు లేనిది, ప్రభుత్వం లేనిది మేము కూడా ఏం చేయలేం. ఈరోజు ఆయన దీంతో మేమందరం కూడా మరి ఇతోధికంగా సామాజిక వర్గానికి సహాయపడాలని మేము అందరూ కూడా చేస్తున్నటువంటి ప్రయత్నం. ఇవాళ మన అదృష్టం ఏంటంటే 151 నియోజకవర్గాల్లో మనకు ప్రాతినిధ్యం ఉంది. ఇవాళ నన్ను శాసనసభలో ఉపసభాపతిగా ఒక పెద్ద గౌరవాన్ని ఇచ్చి ఆయన అక్కడ కూర్చోబెట్టారు. నేను అడిగిందే తడవుగా ఈ 150 నియోజకవర్గాల్లో ఎక్కడ మన వాళ్ళకి ఏ సమస్య వచ్చినా మన శాసనసభ్యులందరూ కూడా స్పందిస్తూ ఉన్నారు. ఏ సమస్యలను కూడా చక్కగా వాళ్ళు తీర్చడానికి ప్రయత్నం చేస్తున్న దానికి ఇది ఒక మంచి మన సందర్భంగా, సమయంగా, ఒక గోల్డెన్ పీరియడ్గా నేను భావిస్తూ ఉన్నాను. కొంతమంది ఇంకా మాట్లాడుకుంటారు మన వాళ్ళు, అంటే బ్రాహ్మణ కార్పొరేషన్లో గతంలో అట్లా, ఇప్పుడు ఇట్లా, ఇది ఏంటి అని చిన్న చర్చ కూడా జరుగుతూ ఉంది. దీనిలో కూడా నేను చెప్పాలి, బ్రాహ్మణ కార్పొరేషన్లో ఉన్నప్పుడు మేము మొదట ఇన్సెప్షన్ నేనే ఉంది. ఆ రోజు మాట్లాడినప్పుడు ఆయన ఇచ్చినటువంటి ఎన్నో వందల వేల వాగ్దానాల్లో బ్రాహ్మణ కార్పొరేషన్ కూడా ఒకటి, గత చంద్రబాబు నాయుడు గారు చెప్పినప్పుడు. అయితే ఆయన అధికారపూర్వకంగా మన ప్రధాన సెక్రటరీగా ఉన్నటువంటి ఆ రోజు ఐవేరి కృష్ణ గారు, ప్రతిపక్షంలో ఉన్నటువంటి నేను, మా ఇద్దరి పోరు పడలేకనే ఆ రోజు ఆ బ్రాహ్మణ కార్పొరేషన్ పెట్టాడు. మరి ఆ రకంగా ఆ రోజు వచ్చిన దాంట్లో మరి చెంగవల్లి వెంకట గారి పాత్ర ఏవో చేసుకున్నాం, కొన్ని చక్కటి పేర్లు పెట్టుకున్నాం పథకాలకి. ఆ పథకాల పేర్లు అవన్నీ బాగున్నాయి. అరుదు ఆయన కాడికి చేశారు, మనం ఎప్పుడూ అదేం తీసేయాలి. ఆ చేసిన దానికి ధన్యవాదాలు చెప్పాం, చేయాల్సిన వాటి గురించి కూడా చెప్పాం. ఈరోజు ఏం జరుగుతోంది దాని మీద మనం ఒక్కసారి చూస్తే, ఈరోజు ఇన్నాళ్ళు మన మల్లాది విష్ణు గారు చెప్పినట్టుగా ఆ రోజు మనం ఇచ్చినటువంటి పెన్షన్లు 16,600, 16,400 పెన్షన్లు బ్రాహ్మణ కార్పొరేషన్ ద్వారా మనం బ్రాహ్మణులకు ఇస్తూ ఉంటే, ఈరోజు 22,800 పెన్షన్స్, 22,800 పెన్షన్లు టెన్షన్గా 1వ తారీఖు నాడు 6 గంటలు 7 గంటలకల్లా మన చేతికి వచ్చి పడుతున్నాయి. గతంలో 4 సార్లు బ్యాంక్ అకౌంట్కి వెళ్ళి పడిందా లేదా, 2 నెలలకో 3 నెలలకో పడినటువంటి పరిస్థితి నుంచి ఈరోజు 1వ తారీఖు ఉదయమే మనకి పెన్షన్లు ఇచ్చి ఇంటికి తీసుకొచ్చి ఇస్తున్నటువంటి పరిస్థితి. అలాగే మన ఒకళ్ళు అడిగాడు, మన వాడు కొంచెం తెలివితేటలు ఎక్కువ కదా, నాకు ఫోన్ చేశాడు, సార్ మనకి ఒకళ్ళకి పిల్లలకి ఒకళ్ళకి వస్తాం సార్ మరి ఎడ్యుకేషన్ లోను, మరి అప్పుడైతే ఇద్దరికి ఇచ్చేవాళ్ళు అన్నారు. సరే ఎంతమంది పిల్లలు ఏం చూస్తున్నారు అని అడిగాను. పెద్ద పాప పెద్దది 6వ తరగతి చూస్తూ ఉంది, పిల్లడు 4వ తరగతిలో ఉన్నాడు అని. ఓహో అలానా, అలా అయితే ఆ భారతీయ స్కీమ్ కింద నీకు అప్పుడు మేము ఇచ్చింది 5,000, 5,000, 10,000 కదా, ఇవాళ అమ్మఒడి కింద 15,000 పడుతున్నాయి కదా అంటే, అది కాదు సార్ మీ దృష్టిలో పెట్టడానికి.
అదే ఒక కుటుంబ అవసరాల గురించి నువ్వు కష్టపడకుండా, నువ్వు ఇబ్బంది పడకుండా ఏదో ఒక పేరుతోనో ఏదో ఒక రూపంలోనో సహాయపడుతూ ఉంటే, గతంలో 10,000 వచ్చింది, ఇప్పుడు 15,000 వస్తుంది. నీ పిల్లల చదువు గురించి సాయం పడుతుంది, దాని గురించి మాట్లాడాల్సింది పోయి ఆ రోజు భారతీయ స్కీమ్లో 5,000 ఇద్దరికి వచ్చింది. ఎంత వచ్చింది కదా, ఇద్దరికి వచ్చింది, ఇప్పుడు ఒకరికి వస్తుంది అనేటువంటి మాట మాట్లాడితే దానివల్ల వచ్చేటువంటి ప్రయోజనం శూన్యం. దయచేసి విజ్ఞులైనటువంటి బ్రాహ్మణులు తప్పకుండా ఇలాంటివన్నీ చిన్న విషయాలే దయచేసి గమనించండి. ఈ మధ్య కొంచెం సోషల్ మీడియాలో కూడా మన వాళ్ళు యాక్టివ్గా ఉంటున్నారు. అనవసరమైనటువంటి చెత్త చెదారాన్ని కూడా దాంట్లో పోస్ట్ చేస్తున్నారు. దయచేసి వాటన్నిటిని కూడా ఒక కంట కనిపెట్టి మనం మంచిని మంచిగా గుర్తించేటువంటి ఆ భగవంతుడి శక్తిని ఇచ్చాడు కాబట్టి కొంచెం గమనించండి. అలాగే ధైర్యంగా బయటికి రండి. ఎవరు మంచి చేస్తున్నారో వాళ్ళ వెంబడి నిలబడండి. రాజకీయంగా మేము బయటికి రాము, మేము వేసేది పిన్నెల రామకృష్ణారెడ్డి గారికి అంటే చాలదు, మేము చేస్తున్నాం రామకృష్ణారెడ్డి గారికి అని చెప్పి దమ్ముగా బయటికి రండి. ఏం ఎందుకంటే ఇక్కడనే కాదు, నేను రాష్ట్ర వ్యాప్తంగా ఎక్కడికి పోయినా ఒకటే మాట చెప్తున్నాను, మనం రాజకీయ ప్రక్రియలో పాల్గొనాల్సిందే. సరే, ఇవాళ కుల రాజకీయాలు, ధన రాజకీయాలు ఉన్నటువంటి వాటి వాస్తవం, దాన్ని కాదనట్లేదు. అయినా సరే మన ప్రయత్నం ఆగకూడదు. ప్రతి వాళ్ళు ఎమ్మెల్యే అవ్వాలా, లేకపోతే కింద ఉన్నటువంటి సర్పంచ్ అవ్వాలా, లేకపోతే కౌన్సిలర్ అవ్వాలని అక్కడ ఉన్నటువంటి పరిస్థితి ప్రకారం మన ప్రయత్నం అనేది ఉండాలి. ఎందుకంటే మనం ఇతరులకి మేలు చేయడానికి మన బ్లడ్లోనే ఉంది. మనకి చిన్నప్పటి నుంచి నేర్పేది మనకున్న దాంతో తృప్తిగా ఉండాలి, మిగతా అందరి మేలు కోరాలి అని మనం నేర్చుకున్నటువంటి వాళ్ళం. తప్పకుండా ఈ రాజకీయ ప్రక్రియలో బ్రాహ్మణుల పాత్ర ఉండి తీరాల్సిందే. అలాగే మేము గౌరవ ముఖ్యమంత్రి గారికి చెప్పింది తడవుగా ఆయన అన్న కనీసం 4 క్రితం చూడండి అని అంటే వెతికినా సరే కనపడలేదు. కనీసం ఆ ప్రయత్నం ఉన్నవాళ్ళు కూడా మాకు కనపడలేదు. దయచేసి ప్రయత్నం విరమించవకండి, ప్రయత్నంలో ఉండండి, రాజకీయంగా ఎదగడానికి ప్రయత్నం చేయండి. తప్పకుండా ఇటువంటి సమయంలో ఎవరు కూడా మరియు ఇదేం వడ్డించిన విస్తరలా ఉండదు. మనం చేయాల్సిన ప్రయత్నం మనం చేయాల్సిందే. నాకు బాగా గుర్తు, పివి నరసింహారావు గారు ప్రైమ్ మినిస్టర్గా ఉన్నారు. నాన్నగారు చనిపోయారు. మేము రాజకీయాల్లోకి వెళ్ళకూడదా నాకు ఒక సందిగ్ధం. నాకు కూడా మీకున్నటువంటి అనుమానమే. మనం డబ్బు పరంగా అంతంత మాత్రంగా ఉన్నాం. కులపరంగా చూస్తే 3,000 ఓట్లు కూడా లేనటువంటి బాపట్లో ఏదో నాన్నగారి మీద అభిమానంతో రండి అని అడిగేటువంటి పరిస్థితిలో అక్కడికి వెళ్ళాలా లేదా, రాజకీయంగా ముందుకు వెళ్ళాలా లేదా అన్న ఒక సందేహంలో ప్రైమ్ మినిస్టర్గా ఉన్నటువంటి పివి నరసింహారావు గారి దగ్గరికి వెళ్ళి మరి ఆయన అడిగాను, పెద్దానిగా మాకు కావాల్సినటువంటి వ్యక్తిగా, మరి ఏం చేయమంటారు అని అడిగితే ఆయన అన్నటువంటి మాట, రాజకీయాల్లోకి రమ్మన్నావు, వస్తానంటే వద్దన్నావు. రాజకీయాలకి రమ్మన్నాడు, వస్తానంటే వద్దునడట. కానీ ఆయన చెప్పింది ఏంటంటే, నీ పోరాటం నువ్వు చేయడానికి సిద్ధపడితే రాజకీయాల్లోకి రా, నేనున్నానని రావాక. అవకాశం వచ్చినప్పుడు, సందర్భం వచ్చినప్పుడు నేను చేయాల్సిన సహాయం చేస్తాను. చూడండి, దీంట్లో నాన్నగారు కూడా అదే మాట చెప్తుండేవారు, ఇంకొక రకంగా చెప్పేవాడు. అదే దీంట్లో మన ప్రయత్నం ఉండాలి. మన ప్రయత్నం అంటూ ఉంటే తప్పకుండా సమయం వచ్చినప్పుడు తలొక చేయి వేస్తారు. మనం అంటూ ప్రయత్నం లేకపోతే ఎవరు ఏం చేయలేరు. ఏదో నేను 2002లో మొదలుపెట్టాను రాజకీయ ప్రయాణం. 2004లో నాకు కాంగ్రెస్ పార్టీలో టికెట్ ఇచ్చినట్టే ఇచ్చి మళ్ళీ అడ్జస్ట్మెంట్లో వేరే వాళ్ళకి వెళ్ళిపోయింది. సరే, ఆ రోజు అందరూ చెప్పారు 2009లో నీకే సీటు, 2007లో ఎమ్మెల్సీగా నీకే ఇస్తాం, ఈసారికి చేయమంటే ఆ రోజు వాళ్ళు చెప్పినటువంటి వ్యక్తికి దగ్గరుండి గెలిపించాను. ఆ గెలిపించిన తర్వాత దగ్గర నుంచి నన్ను పక్కన నెట్టేయడం మొదలుపెట్టాడు. సరే, అట్లాగే ఎదుర్కొంటూ వచ్చాం. 2009కి వచ్చేటప్పటికి కాదు నాకే కావాలన్నాడు. 2007లో ప్రయత్నం చేస్తే మామూలు ప్రయత్నం చేయలేదు ఎమ్మెల్సీగా. మరి లోకల్ బాడీస్ నుంచి వస్తాను చెప్పాను. నేనేదో గవర్నర్ కోటలోనూ ఎమ్మెల్యే కోటలో నేను అడగలే, నేను లోకల్ బాడీస్ నుంచి వస్తానని చెప్పాను. ఆ రోజు ఉన్నటువంటి మరి కౌన్సిలర్స్ కానీ ఎంపీటీసీలు కానీ పార్టీలకి అతీతంగా దాదాపు 80% నాకు సంతకాలు పెట్టి నాతో పాటు ఒక 6 బస్సుల్లో స్వయంగా రాజశేఖర రెడ్డి గారికి వచ్చి అప్పచెప్పి వెళ్తే మరి ఆ రోజు కూడా రాజకీయంగా వస్తాయి. అదే రాజకీయం అంటే దాన్ని అట్లే ఆడుతూ వచ్చాను. 2009లో ఇండిపెండెంట్గా కంటెస్ట్ చేయాల్సి వచ్చింది. లేకపోతే మన ఉనికిని కోల్పోయే పరిస్థితి. అప్పుడు మళ్ళీ కాంప్రమైజ్ అయితే అసలు మనం ఉంటామో నిలబడలేదో అనేటువంటి పరిస్థితి ఎదురయ్యేది. కాబట్టి ఆ రోజు మళ్ళీ కొబ్బరికాయ గుర్తు మీద స్వతంత్ర అభ్యర్థిగా నిలబడితే 1750 ఓట్లతో ఓడిపోయాను. ఒక పక్క రాజశేఖర రెడ్డి గారు, ఒక పక్క చంద్రబాబు నాయుడు, ఒక పక్క చిరంజీవి ఉండగా
మనం 1750 ఓట్లతో ఓడిపోయి ఉంటే ఇది ఒక మన సామాజిక వర్గం వాళ్ళు ఓట్లు వేస్తే కాదు 3000 ఓట్లు ఉండేటువంటి బాపట్లలో 30,000 ఓట్లు సంపాదించి మనకి భగవంతుడు ఇచ్చేది ఏంటంటే అదే. అందరూ మన ఎవరికి ప్రమాదకారులం కాదు, సమాజ హితం కోరేవాళ్ళమే, మన అవసరం ఉందని తెలుసు. కానీ మనం చేసేటువంటి ప్రయత్నం కనపడేట్టుగా ఉండాలి. ఏదో నేను చేశాను, నేను వాళ్ళని ఆశీర్వదించాను, నేను గెలుస్తామని చెప్పాను, ఇంట్లో కూర్చొని చెప్తే కాదు. ఆ విషయం బయటకు వచ్చి ధైర్యంగా చెప్పండి. దీంట్లో ఏం ప్రమాదం లేదు, మనం ఎవరికి ఏమీ బాకీ లేవు. మనం ఏదో చేసుకుని మనం బతుకుతున్నాం. ఒకప్పుడు ఏదో పోషించేవాళ్ళు, ఇవాళ ఎవడు పోషించేవాడు లేడు. నీ కష్టం నీది, నువ్వు చేసే పని నీది. ఇవాళ మిగతా వాళ్ళనే ఉన్నాం మనం. ఒకప్పుడు రాజులు మహారాజులు మనం జాగ్రత్తగా కాపాడి పోషించిన పరిస్థితి ఈరోజు లేదు. ఈరోజు మళ్ళీ మనం మన కాళ్ళ మీద మనం నిలబడి ఉన్నాం. కాబట్టి మనం ఈరోజు మళ్ళీ ఆలోచించాల్సిన సమయం. ఈ రాజకీయ ప్రక్రియలో పాల్గొనాలి. మనం ఏదైతే నమ్మారో, మనకి ఎక్కడైతే గౌరవం ఇస్తారో ఆ గౌరవం ఇచ్చేటువంటి వాళ్ళని మనం కూడా తిరిగి గౌరవించేటువంటి, బహిరంగంగా గౌరవించేటువంటి ప్రయత్నం చేయండి అని మరొకసారి మీ అందరికీ కూడా తెలియజేస్తూ, ఈరోజు మాచర్లకి మమ్మల్ని ఆహ్వానించి మీ అందరితో 2 మాటలు పంచుకునేటువంటి అవకాశం కల్పించినటువంటి మా సోదరుడు పెన్నెల్లి రామకృష్ణారెడ్డికి ప్రత్యేకంగా నా కృతజ్ఞతల్ని వెలిబుచ్చుకుంటూ, మరి అలాగే ఈరోజు వేదిక మీద ఉన్నటువంటి మా మున్సిపల్ చైర్పర్సన్ గారు మమ్మల్ని మాచర్లకి రాగానే కండువాతో సత్కరించి మనం ఆహ్వానించాడు మిత్రుడు. అలాగే మరి అధికారులు, ఆర్డీఓ గారు, డిఎస్పీ గారు, మరి ఇతర అధికారులు, మరి ఆర్డీఓ గారితో పాటు మా ఊరి ఎంఆర్ఓ గారు వచ్చినటువంటి ఇక్కడ ఎంఆర్ఓ గారు, మరి అందరికీ కూడా పేరు పేరున మా బ్రాహ్మణ సంఘ నాయకులు, మా రాంబాబు, అలాగే మాకు ప్రసాద్ గారు, మారుతి, మరి ఇక్కడ స్థానిక బ్రాహ్మణ బంధువులందరికీ కూడా ప్రత్యేకంగా వైఎస్ఆర్ కాంగ్రెస్ పార్టీ అభిమానులు, ఈ పార్టీని అహర్నిశలు కాపాడుతున్నటువంటి ఇతర మా వైఎస్ఆర్ పార్టీ కుటుంబ సభ్యులందరికీ కూడా పేరు పేరున నమస్కారం తెలియజేసుకుంటూ సెలవు.